హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు రేవతీస్ లైఫ్ స్టైల్ ఇన్ తెలుగు. ఎలా ఉన్నారు ఫ్రెండ్స్? మీరందరూ బాగున్నారా? నేనైతే చాలా బాగున్నానండి. మీరందరూ ఎలా ఉన్నారో కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి. సో ఈరోజు వ్లాగ్ వచ్చేసి నేను మార్నింగ్ నుంచి మీకు స్టార్ట్ చేస్తున్నాను. లైక్ 11 o'clock ఆ టైం నుంచి స్టార్ట్ చేస్తున్నాను. సో ఈ బెడ్ మీరు నిన్న చూసారు కదా, అంతకు ముందు వీడియోస్లో చాలా ఎక్కువగా ఉన్నది. సో ఇక్కడ నేను బట్టలన్నీ ఫోల్డ్ చేసేసాను. ఇక అన్నీ కూడా సర్దేశానండి. అవన్నీ తీసేసి బెడ్ కూడా మొత్తం ఒకసారి తడిబట్ట పెట్టేశాను. అంటే మొత్తం క్లీన్ చేసి బెడ్ కూడా దుమ్మంతా ఉంటుంది కదా! సో, ఇక్కడ బెడ్‌షీట్ అనేది చేంజ్ చేశాననమాట. సో, ఈ బెడ్‌షీట్ అయితే నేను డీమార్ట్‌లో తీసుకున్నానండి. కాస్ట్ అయితే 200, 250 సంథింగ్. అండ్ దీనికి పిల్లో కవర్ రాలేదనమాట. క్వాలిటీ అయితే చాలా బావుంది. అండ్ పాపుంటే మాత్రం నేను వెయ్యను. ఇది బయట. సో, ఒక పాప లేదు కాబట్టి కొంచెం ధైర్యంగా వేసేసాననమాట. అదేంటో తెలీదు, నాకు బెడ్‌షీట్స్ అంటే మాక్సిమం వైటే నచ్చుతున్నాయి అన్నీ. ఇప్పుడు నా దగ్గర ఉన్నవి కూడా అంతా వైట్ కాంబినేషన్‌లోనే ఉన్నాయన్నమాట. సో, ఈసారన్నా నేను కలర్‌ఫుల్‌గా తీసుకోవాలి. సో, ఇక్కడ ఇది అయిపోయిందండి ఈ వర్క్. దాని తర్వాత నాకు చాలా వర్క్స్ ఉన్నాయి కానీ నేను మీకు కిచెన్ క్లీన్ చేశాను. సో, నేను ఈ వీడియో ఎక్కువగా ఫాస్ట్ ఫార్వర్డ్‌లో పెట్టేశానండి క్లీనింగ్ చేసేటప్పుడు. ఎందుకంటే మీకు బోర్ కొట్టకుండా ఉండడం కోసం. సో, ఇక్కడ చూస్తున్నారు కదా, టేబుల్ అనమాట. దీని జోలికి ఇప్పుడిప్పుడే నేను రాదలుచుకోలేదు. ఎందుకంటే నాకు ఆ టేబుల్‌తో ఇప్పుడు అవసరం లేదు ప్రస్తుతానికి. అది ఇంకా టైం ఉందనమాట. అండ్ ఇక్కడ నాకు మెయిన్ కిచెన్‌లో అన్నీ అవసరం కాబట్టి నేను ఫస్ట్ కిచెన్‌ని క్లీన్ చేసేస్తున్నానండి. సో, ఫస్ట్ ఫ్రిడ్జ్ దగ్గరికొచ్చేసాననమాట. సో, నిన్న మీరు వీడియోలో చూసుంటారు, మార్నింగ్ వీడియోలో. ఇక్కడొచ్చేసి నేను అవన్నీ తీసేసి, బయట వేసేసి, వాష్ చేసి పెట్టేశానండి. ఆ లోపల నేను ఇక్కడ ఫ్రిడ్జ్ ఆఫ్ చేసేసాను. ఆఫ్ చేసేసి ఈ సైడ్ డోర్ అంతా గూడా క్లీన్ చేస్తున్నాననమాట. సో, ఫ్రిడ్జ్ క్లీనింగ్ చూపిచ్చండి అని అడిగారు. సో, ఇక్కడ నేను మీకు ఆ లిక్విడ్ అవేం చూపిచ్చలేదండి. నేను జస్ట్ మీకు చెప్తాను. ఇక్కడ నేను ఫస్టొచ్చేసి మీ దగ్గర వెనిగర్ ఉంటే వెనిగర్ యూజ్ చేయండి. వెనిగర్ లేకపోతే లెమన్ జ్యూస్ ఉంటుంది గదా! సో, లెమన్ జ్యూస్ అయినా మీరు యూజ్ చేయండి. సో, అది కొంచెం సాల్ట్ గానీ, బేకింగ్ సోడా గానీ వేసేయండి. బేకింగ్ సోడా వేస్తే ఏంటంటే ఇక్కడ ఏమన్నా స్మెల్, ఫ్రిడ్జ్‌లో కొంతమందికి కొంచెం బ్యాడ్ స్మెల్స్ వస్తూ ఉంటాయి. అవన్నీ కూడా పోతాయన్నమాట. సో, నేను ముందేందంటే ఫస్ట్ ఒక వెట్ క్లాత్‌తో తుడిచేసాను. తుడిచేసిన తర్వాత మళ్ళీ ఈ వాటర్ అంటే వెనిగర్ అండ్ బేకింగ్ సోడా కలిపేసుకున్నాననమాట. ఆ వాటర్‌తో ఇక్కడ నేను క్లీన్ చేసేసాను. సో, ఆ క్లీనింగ్ అయిపోయిన తర్వాత మళ్ళీ డ్రై క్లాత్ తీసుకొని మొత్తం తుడిచేసానండి. ఇప్పుడు నేను ఫ్రిడ్జ్ మొత్తం గూడా ఒకేసారి చేయలేదు. ఒక డోర్ చేశాను. దాని తర్వాత కొంచెం సేపాగి అండ్ లోపలివి చేశాననమాట. సో, ఇక నైట్ అయిపోయిందండి. ఇక్కడ పవర్ ప్రాబ్లమ్‌గా ఉందనమాట. సో, పవర్ లేదు. సో, ఈవినింగ్ అయిపోయింది. ఇంకా రిమైనింగ్ ఆ ఫ్రిడ్జ్ నేను మొత్తం కూడా క్లీన్ చేయడం అవన్నీ ఇంకా ఎక్కువ షేర్ చేయలేదు. సో, డోర్ వరకే చూపిచ్చాను. అవన్నీ షూట్ చేయలేదు. ఇంక ఈవినింగ్ అయ్యేసరికి పవర్ లేదు. సో, ఇంకా నేను ఈ ఫిలిప్స్‌ది ఇదైతే చాలా బావుందండి నిజంగా. మేము 3 ఇయర్స్ నుంచి యూజ్ చేస్తున్నాము. క్వాలిటీ చాలా బావుందనమాట. ఎవరైనా తీసుకోవాలనుకుంటే నేను కింద డిస్క్రిప్షన్ బాక్స్‌లో లింక్ ఇస్తాను. చెక్ చేయండి. ఓకేనా? అండ్ తర్వాత ఇక్కడ నేను లోపల సామానంతా తీసి బయట పెట్టేసానండి. సామానంతా అంటే అన్ని షెల్ఫ్‌లువి కాదివి. సో, చూసి భయపడకండి ఇంత ఎక్కువ సామానా అని. ఇవి ఓన్లీ ఈ 2 షెల్ఫ్‌లో అనమాట. సో, షెల్ఫ్స్ చూసారా ఎలా ఉన్నాయో? మీకు జస్ట్ ఒక చిన్న క్లిప్ యాడ్ చేశానంతే. ప్రతి ఒక్క షెల్ఫ్ కూడా ఇలానే ఉందండి. చాలా అంటే బొద్దింకలనమాట. ఎక్కువ బొద్దింకలు ప్రతి ఒక్క షెల్ఫ్‌లో ఉన్నాయన్నమాట బొద్దింకలు. కనీసం 3 ఆర్ 4 ఉన్నాయన్నమాట. సో, నేను ఆ క్లీనింగ్ అంతా ఏం చూపించలేదు. నార్మల్‌గానే నేను క్లీన్ చేశాను. సో, అదంతా క్లీన్ చేసేసి అయిపోయిన తర్వాత నేను ఇవొచ్చేసి సర్దేశాననమాట. ప్రస్తుతానికి బయట నాకు ఉండకూడదు అని చెప్పేసి నాకు కుదిరినంత వరకు ఇక లోపల పెట్టేశానండి. సో, ఇక్కడ నేను పెనాలు అంటే బాండల్లన్నీ ఒక దాంట్లో, స్టీల్‌వి నేను ఎక్కువగా యూజ్ చేసేవి అండ్ ఎక్కువగా యూజ్ చేయనివి బ్యాక్ సైడ్ పెట్టేశాననమాట. ఇడ్లీ పాత్ర కూడా అప్పుడప్పుడు యూజ్ చేస్తాం కదా! మళ్ళీ ఇవి చేంజ్ చేశానండి. ప్రస్తుతానికి అలా పెట్టేశాను అడ్డం లేకుండా. అండ్ దాని పై ర్యాక్‌లో వచ్చేసి ఇది కొంచెం క్లమ్జీగా ఉంటుంది. మీకు అర్థం కాదు. తర్వాత నేను నీట్‌గా అరేంజ్ చేస్తాను. సో, ఈ షెల్ఫ్‌లో ఉన్నవన్నీ తీసి నేనవన్నీ మొత్తం కూడా క్లీన్ చేసి ఇక్కడ పెట్టేశాననమాట. సో, ఇవేంటంటే అన్నీ ఒక టైప్ ఆఫ్ కంటైనర్స్ లేవండి. అందువల్ల ఆల్రెడీ నేను స్టీల్‌వి తీసుకొనున్నాను. ఊర్లో ఉన్నాయన్నమాట. సో, నెక్స్ట్ టైమ్ వచ్చేటప్పుడు తీసుకొనొస్తాము. అప్పుడు నేను స్టీల్ వాటిల్లో ఆర్గనైజ్ చేసుకుంటాను అన్నీ కూడా. ప్లాస్టిక్ చాలా వరకు తీసేస్తానండి. అండ్ నిదానంగా ప్లాస్టిక్ అవాయిడ్ చేయాలి అనేదే నా మెయిన్ టార్గెట్ అనమాట. సో, తర్వాతొచ్చేసి ఇక్కడ నేను చూస్తున్నారు కదా! ఈ షెల్ఫ్ చాలామంది అడిగారండి. నాకిది చూస్తే గుర్తొచ్చింది. సో, దీని లింక్ కూడా నేను కింద ఇస్తాను. కావాలనుకున్న వాళ్ళు చెక్ చేయండి. ఇదైతే చాలా యూజ్‌ఫుల్ అనమాట. మల్టీ పర్పస్ అండి. మీరు క్లాత్స్‌కి యూజ్ చేయొచ్చు. లేదా మీ పిల్లల టాయ్స్, బుక్స్‌కి
అలాగే ఇలా వంటింట్లో కూడా మాకిక్కడ వంటింట్లో కింద ఆ షెల్ఫ్ తప్పితే అలాంటి షెల్ఫ్ ఇంకొకటుందండి ఇప్పుడు మీకు చూపిచ్చింది. అది తప్పితే ఇంకెటువంటి షెల్ఫ్ ఇవ్వలేదనమాట. అందుకని చెప్పేసి నేను ఇది కిచెన్‌లో ఆర్గనైజ్ చేసుకున్నాను. సో, ఇక్కడేంటంటే ఇవన్నీ ఉన్నాయన్నమాట. సో, ఇవన్నీ ముందు ఫస్ట్ నేను రిమూవ్ చేసేస్తున్నాను. రిమూవ్ చేసేసి ఇవన్నీ విడివిడిగా తీసి క్లీన్ చేయాలనిపిచ్చిందండి. ఇదంతా మనమే సెట్ చేసుకోవచ్చు. సో, అనిపిచ్చింది కానీ ఆల్రెడీ షింక్‌లో చాలా సామానుందనమాట. ఇప్పుడు నేను అవన్నీ తీసి అవన్నీ తోమి ఇది క్లీన్ చేయలేను. అందుకని చెప్పేసి ఈ స్టాండ్ ఇలానే పెట్టి క్లీన్ చేసేసానండి. సో, నేనెలా క్లీన్ చేశాననేది ఇప్పుడు ఓరల్‌గా చెప్తాను. సో, నార్మల్‌గా ఇందాక ఫ్రిడ్జ్ ఎలా అయితే నేను క్లీన్ చేశానో ముందు తడి బట్ట తీసుకొని మొత్తం ఆ దుమ్ము ఏదైతే ఉందో అంతా తీసేశాను. దాని తర్వాత కొంచెం ఆహ్, సాల్ట్‌తో అంటే వెనిగర్ సాల్ట్ వేస్తే కొంచెం మనకి షైనింగ్‌గా గూడా ఉంటాయండి. సో, ఇక్కడికి మొత్తం కూడా నేను అలా క్లీన్ చేసేసాననమాట. తర్వాత డ్రై క్లాత్ తీసుకొని తుడిచేశాను. సో, మీరు చూస్తూ ఉండండి. నేను మిమ్మల్ని మళ్ళీ కలుస్తాను. చూసారు కదండీ! ఎంత చెత్తుంది ఇక్కడో. సో, ఇదంతా రిమూవ్ చేశాను. ఫ్రిడ్జ్ గూడా పక్కకు పెట్టేసి, ఫ్రిడ్జ్ కింద గూడా క్లీన్ చేసేసాననమాట. అండ్ కొంచెం ఫ్రిడ్జ్ కింద అలా క్లీన్ చేస్తూ ఉండండి. ఎందుకని పడుతుందో తెలీదు. అక్కడ జస్ట్ ఒక మరకల్లాగా పడిపోతున్నాయన్నమాట ఫ్రిడ్జ్ కింద. బట్ తుడిస్తే వెళ్ళిపోతున్నాయి. బట్ అలా పడుతున్నాయన్నమాట. దాని తర్వాత ఇంకా డిన్నర్ టైమ్ అయిపోయింది. సో, డిన్నర్‌కొచ్చేసి నేనింకా ఇక్కడ ఏమీ ప్రిపేర్ చేయలేదండి. నేను జస్ట్ పాలు కాచాననమాట. పాలు ఆల్రెడీ ఎక్కువున్నాయి. సో, పాలు కాచాను. ఇవి నేను తీసుకొచ్చాను కదా డీమార్ట్‌లో. సో, అవి వేసేస్తున్నాననమాట ముసలి. సో, ఇందులో నేను పాలు యాడ్ చేసుకుంటున్నాను. మీరు చూస్తున్నారు గదా! ఇందులో ఓట్స్, తర్వాత ఎండు ద్రాక్ష, జీడిపప్పు బాదం పప్పు ఇవన్నీ కూడా ఉన్నాయన్నమాట. సో, నేను పాలు వేసేసి కలిపేసాను. ఇందులో నేను హనీ తీసుకున్నానండి. షుగర్ ఏం తీసుకోలేదనమాట. హనీ తీసుకున్నాను. దాని తర్వాత మీరు కావాలంటే ఇందులో ఫ్రూట్స్ అలాగే ఇంకా ఖర్జూరం ఇవన్నీ కూడా యాడ్ చేసుకోవచ్చు. నేనైతే ఇక్కడ యాపిల్ యాడ్ చేశాను. అండ్ ఇంతేననమాట. ఇంకా ఖర్జూరం ఇవన్నీ ఈసారి యాడ్ చేయలేదు నేను. సో, యాపిల్ యాడ్ చేసేసి ఇలా డిన్నర్ అనేది కంప్లీట్ చేసేసాననమాట. సో, డిన్నర్ కంప్లీట్ అయిపోయిన తర్వాత మళ్ళీ బ్యాక్ టు వర్క్. సో, ఇది నేను మార్నింగ్ షూట్ చేశానండి. ఇంకా నైట్ నేను అన్ని ప్లాస్టిక్ డబ్బాలు చాలా ఉన్నాయండి. సో, అవన్నీ క్లీన్ చేసి తుడిచి పెట్టేసాననమాట. ఇక్కడ దోసపిండి కూడా వేసేసాను. ఇది ఇప్పుడిప్పుడే పొంగుతుందనమాట. ఐ మీన్ ఫెర్మెంట్ అవుతుంది. సో, ఇంకా టైం ఉంది దానికి. అండ్ తర్వాత ఇగోండి నైట్ అంతా నేను ఇవన్నీ మొత్తం ఆల్మోస్ట్ చాలా వరకు సర్దేశాను. సర్దేసి తర్వాత ఇవన్నీ కూడా నేను ఎక్కువున్నాయన్నమాట ఇవన్నీ ఇప్పుడు ప్రస్తుతానికి. అంటే తర్వాత నాకు అవసరం ఉంటుంది. నేను యూజ్ చేసుకుంటాను. బట్ ఇప్పుడు నాకు ఎక్కువ అనిపించింది. అన్నీ కూడా తుడిచి ఆరపెట్టేసాను కదా నైట్. మార్నింగ్ లేచి అన్నిటికి మూతలు పెట్టేసి ఒక బస్తా తీసుకొని బస్తాలో వేసి ఉంచేసానండి. ఎందుకంటే అవసరమైనప్పుడు నేను తీసుకోవచ్చు ప్రస్తుతానికని చెప్పేసి అలా వేసి ఉంచేసాననమాట. అండ్ అది అయిపోయిన తర్వాత బయట ముగ్గు కూడా పెట్టేశాను. అండ్ ఇక్కడ నేను మీకు మా చెట్టు చూపిస్తాను రండి. సో, ఇక్కడ నేను ఒక చిన్న చెట్టుందనమాట. ఇది నేను నా ప్రెగ్నెన్సీలో ఉన్నప్పుడు తీసుకున్నారు మా హస్బెండు. ఎయిర్ ప్యూరిఫైయర్ అని చెప్పేసి దాని చెట్టు నేమ్ నాకు తెలీదు కానీ దానికోసం తీసుకున్నామనమాట. నర్సరీ ఉంది కదా! నర్సరీ లైవ్ అని అందులో తీసుకున్నాము. మల్లె చెట్టు కూడా అది కూడా బాగుండిందండి. బట్ అది ఇంకా మేము ఇక్కడ మాకు పెట్టుకోవడానికి వీలు లేక పైన పెట్టేసాము. అది పాడైపోయిందనమాట. సో, ఇక్కడ చెట్లన్నీ కూడా ఎండిపోయాయి. అవన్నీ నేను ఆకులు తీసి ఇందులోనే పెట్టేస్తున్నాను. మేము లేకపోయినా మా పక్కన నైబర్స్ ఉన్నారండి. వాళ్ళు కూడా కొన్ని చెట్లు పెంచుతారనమాట వాళ్ళ ఇంటి ముందు. సో, వాటిలికి వాటర్ పోసేటప్పుడు దీనికి కూడా వాటర్ పోస్తూ ఉన్నారు ఆళ్ళొచ్చినప్పటి నుంచి. సో, ప్రస్తుతానికైతే చెట్టు బానే ఉంది. వామాకు కూడా ఉందనమాట అందులోనే చూసారు కదా!
మళ్ళీ మార్నింగ్ లేచిన తర్వాత బ్యాక్ టు క్లీనింగ్ వర్క్ అనమాట. నిజంగా వర్కింగ్ వుమెన్‌కి హ్యాట్స్ ఆఫ్ అండి. నిజం చెప్తున్నాను. నేను ఎన్ని సార్లు అనుకుంటానో జాబ్ చేస్తూ, ఇంట్లో చూసుకుంటూ, పిల్లల్ని చూసుకుంటూ నిజంగా చాలా గ్రేట్ అనిపిస్తది. వాళ్ళు నాకు నార్మల్‌గా హౌస్ వైఫ్స్‌గా ఉండి, ఇంటిని చక్కబెట్టుకునే వాళ్ళకన్నా కూడా వర్కింగ్ వుమెన్ నిజంగా గ్రేట్ అండి. ఆఫీస్‌లో చాలా టెన్షన్స్ ఉంటాయి. జాబ్ పరంగా అండ్ ఇంటి పరంగా మనకి ఆల్రెడీ మనము అందరికి తెలిసిందే కదా! అండ్ హస్బెండ్స్ హెల్ప్ చేసే వాళ్ళైతే పర్లేదండి. కొంతమంది చేయరు కదా! నిజంగా ఆ వుమెన్ ఒక్కటే అన్నీ మేనేజ్ చేయగలుగుతుందంటే నిజంగా గ్రేట్ అనమాట. నాకైతే చాలా సార్లు అనిపిస్తది అసలు నిజంగా నేను వర్క్ చేస్తుంటే ఎలా ఉండేదాన్నో, చేసుకోలేకపోయేదాన్నేమో అని అనిపిస్తదనమాట. బట్ ఇప్పుడు ఇంక తప్పదు కదా! ఇప్పుడు లైఫ్ స్టైల్ అలా మారిపోయిందండి. ఇంకా ఇప్పుడు ఇద్దరు జాబ్ చేస్తే కానీ మన పిల్లల్ని మంచిగా చదివించుకునే పొజిషన్‌లో లేమనమాట. ఇద్దరు జాబ్ చేయాల్సిందే. సో, దాని అవసరం కూడా మనకు కూడా మనకంటూ ఒకటి ఉండాలి కదా! సో, నేను మెయిన్ యూట్యూబ్ స్టార్ట్ చేయడానికి కూడా రీజన్ అదే అనమాట. సో, ఇంకా ఓకే. మళ్ళీ బ్యాక్ వర్కొచ్చేద్దాం. ఇక్కడ నేను మొత్తం కూడా క్లీన్ చేసి పేపర్స్ వేసేసాను. అండ్ ఇక్కడ ఈ బాక్స్‌లో వచ్చేసి ఎక్స్‌ట్రా సరుకులేమైతే ఉన్నాయో అన్నీ ఇందులో ఫిల్ చేసేసానండి. సో, తర్వాతొచ్చేసి ఇక్కడ లోపల ఈ కుక్కర్స్ ఇవన్నీ ఉన్నాయన్నమాట. అవి ఇంకొక రోజు నేను మొత్తం క్లీన్ చెయ్యాలి. ఇప్పుడు పైన క్లీన్ చేశాననమాట. సో, తర్వాత ఇక్కడ గోధుమ పిండి ఇవన్నీ ఉన్నాయండి. సో, అవన్నీ కూడా నేను మొత్తం ఇలా పెట్టేశాను. ఓట్స్ తీసుకొచ్చాను కదా! ఓట్స్‌లో కూడా ఒక బాక్స్‌లో ఫిల్ చేసేసాను. వేరుశనగ గింజలు అండ్ షుగర్ అండ్ దోస రైస్ ఇవన్నీ కూడా ఫిల్ చేసి పెట్టేశాననమాట. సో, ఈ రోజుకి నాకు కొంత రిలీఫ్ వచ్చిందండి. ఎందుకంటే కొంతవరకు క్లీనింగ్ అయితే అయిందనమాట. సో, కంప్లీట్ వర్క్, వర్క్, వర్క్ అనమాట. అస్సలు రెస్ట్ తీసుకోవడానికి కూడా టైం లేదు. సో, ఇంకా ఉంది వర్కు. అవి నేను ఎక్కువ షూట్ చేయలేదు. మేబీ మీకు నెక్స్ట్ వ్లాగ్స్‌లో వస్తాయి. ఎక్కువైతే షూట్ చేయలేదండి. ఆల్మోస్ట్ అయిపోయిందనమాట కిచెన్. ఇంకా కౌంటర్ టాప్, ఇంకొక షెల్ఫ్ ఉందనమాట. క్రాకరీ ఐటెమ్ ఉంది. ఆ షెల్ఫ్ ఉంది. సో, ఇంక అంతవరకేనండి. ఇక తర్వాత ఆఫ్టర్‌నూన్‌కొచ్చేసి నేను ఇవాళ పప్పు చేశాననమాట. సో, పప్పు చేసి తర్వాత ఇక్కడ కాకరకాయని ఫ్రై చేస్తున్నాను. సో, మార్నింగ్ దోస వచ్చేసి దోస కదా! అందుకని అదేం చూపించలేదు. తర్వాత ఇది పప్పుల పొడి యాడ్ చేస్తున్నాను. యాక్చువల్లీ ఇంతకుముందు నాకు కాకరకాయ ఫ్రై చాలా బాగొచ్చేదండి. ఈ మధ్య ఏంటో గానీ నాకే ఏంటి అనిపిస్తుందనమాట. ఎందుకంటే అంతకుముందు క్రిస్పీగా చేసేదాన్ని. నా కుకింగ్ ఛానెల్‌లో ఉంది. చూడండి. నేను గూడా ఒకసారి మళ్ళీ చెక్ చేస్తాను. సో, ఇప్పుడు కొంచెం ఇలా అనిపిస్తుంది నాకు. ఎనీవేస్ ఇంతే ఫ్రెండ్స్. ఈ వ్లాగ్ అయితే ఇంతటితో ఎండ్ చేస్తున్నాను. నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి. అలాగే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.